안녕하세요. 통증인사이더 안영호입니다. 지난 영상에서 목의 이물감과 캑캑거리는 기침, 그리고 말을 하면 목이 답답하고 기침이 나와서 너무나 오랫동안 7년 이상 고생한 이야기를 해드렸는데요. 그 환자가 완치되고 있는 그런 즐거운 소식을 잠깐 말씀드렸는데요. 목에 뭔가 걸려 있거나 이물감이 있거나 만성 기침에서 이런 증세가 같이 동반되어 있을 경우, 그래서 크게 말하면 두 가지로 이게 역류성인지 아니면 이 환자처럼 신경과민성인지를 볼 수 있는 것이죠. 신경과민이라는 것은 잘 알려져 있지 않기 때문에 인두, 후두, 과민성이라는 그런 병명을 만들어낸 의사들이 몇 분 계셔요. 그렇지만 이 개념 자체가 많이 보편화되어 있지 않기 때문에 여러분들도 아마 처음 들었을 분이 대부분입니다. 그래서 이걸 저는 뭉뚱그려서 그냥 신경과민성으로 이렇게 이야기해 드립니다. 역류성부터 이야기할게요. 역류성이 흔히 많이 알려져 있기 때문에 사실은 20년 전에는 제가 전문의를 딸 때만 해도 역류성이란 말은 참 우리나라에서는 그렇게 많지 않았습니다. 그렇지만 어느 나라에 많았을까요? 바로 미국과 같은 그런 나라였습니다. 그 나라 사람들은 비만이 많고 음식을 과식하는 경우가 많기 때문에 이런 역류성이 상당히 많았는데요. 최근 10년 이내에 우리나라에도 비슷한 현상이 생기고 있습니다. 그래서 이런 음식이나 비만으로 인한 역류성 질환이 많아지기 때문에 이제 역류성 식도염이라든가 역류성 후두염 이런 것은 어느 정도 많이 알려져 있는데요. 자, 특징적으로 말한다면 위산이 역류한다는 것이죠. 그렇지만 앞으로 구부릴 때 자세를 증세가 심해진다. 그러면 역류성일 가능성이 많죠. 자, 우리가 저녁에 누워 있을 때 이 증세가 목이 답답하거나 기침이 심해지면 역류성이라고 볼 수도 있습니다. 대부분 역류성은 과식을 할 때 나타날 수도 있고 과식이 아니더라도 식사를 하고 난 다음에 위산이 많이 분비되면서 나타나기 때문에 특징적으로 식후에 심해지는 경우가 많습니다. 제일 심한 경우는 식사 후에 피곤하다고 바로 누울 때 아마 이런 증세들을 한 번씩은 다 경험했을 수도 있습니다. 위산이 올라오는 느낌 말이죠. 또 이런 분들은 자다가 숨이 차서 또는 기침을 하면서 깨는 경우가 상당히 많습니다. 그래서 이런 역류성인 경우에는 여러 가지 약들이 도움이 되는 경우가 꽤 있습니다. PPI라 그래서 위산을 낮추는 여러 가지 약들이 꽤 도움이 될 수가 있습니다. 그렇지만 이것이 생활요법과 같이 연관되지 않으면 완치되지 않는 경우가 되게 많기 때문에 미국 저널을 보면 역류성 식도염 약을 6개월, 1년, 어떤 사람은 10년 이렇게 많이 먹고 있는데 그 위험성에 대해서는 제 블로그를 참조해 주시면 PPI의 위험성에 대해서 적어져 있으니까 한번 참조해 주시기 바랍니다. 자, 두 번째, 신경성으로 이렇게 나타나는 경우. 지금 제가 좀 전에 말씀드렸던 우리 환자는 그런 케이스입니다. 그래서 이분은 밤에 심한 것이 아니고 낮에 심하고 낮에도 하루 종일 나타납니다. 시도 때도 없이 나타나는 것이죠. 특히 이야기를 할 때 또는 노래를 잘 못 부릅니다. 노래를 하면 또 기침이 팍팍 나는 것이죠. 목이 답답한 것이죠. 그러다 보니까 크게 웃는 것도 기침을 나게 합니다. 지난 2, 3년 동안 특히 팬데믹이 오면서 이런 분들은 많이 위축돼서 힘들게 살아오고 있었던 그런 케이스였습니다. 이분은 특히 운동을 좋아하셨는데요. 운동을 할 때 특히 기침이 심하기 때문에 이것을 고치러 사실은 저희 병원을 방문했던 그런 환자입니다. 어떤 냄새, 향수를 맡거나 어떤 음식이 탄 냄새를 맡거나 이러면 이분들은 기침을 하게 됩니다. 목이 답답해집니다. 그리고 바깥에 나가거나 어떤 장소에 들어갈 때 또는 차가운 공기를 맡거나 에어컨을 쓸 때 목이 답답해지기 심해지고 가래가 더 끓고 기침도 하게 되는 것이죠. 이것이 제가 보는 신경과민성 후두의 증상으로 볼 수 있습니다. 자, 어느 정도 역류성 문제와 신경과민의 문제가 조금 구분이 될 수 있겠죠. 자세한 것은 다양한 각도에서 그 원인을 찾아 나가야 된다는 것이죠. 앞 영상에서 제가 5가지 정도 크게 이야기 드렸지만 갑상선 문제나 신경 문제나 후두 문제뿐만 아니라 식도 문제, 척추 문제까지 같이 다뤄줘야만 이런 분들은 좋아질 수 있습니다. 이 환자 같은 경우도 한 3가지 정도 문제가 있었습니다. 그래서 척추 문제도 있었고요, 후두 문제도 있었고, 신경성, 이 신경성이라는 거는 이분 같은 경우 너무 오랫동안 알았기 때문에 만성화된 만성 통증처럼 뇌가 예민해지고 신경을 많이 쓰게 되는 그런 심리적 신경성 문제가 합쳐진 케이스였습니다.
어쨌든 이런 부분들을 찾아서 치료해 줄 때 이 환자처럼 7년 이상 된 것이 한두 달 내에 70~80% 이상 좋아지는 그런 경험을 할 수 있을 것입니다. 자, 오래된 만성 기침이나 목에 걸리는 증세, 가래가 끼는 경우도 정확하게 원인을 찾으면 그런 불편감에서 벗어날 수 있습니다. 이제 무턱대고 역류성 약을 오래 먹지 마시고 정확한 원인을 찾아서 치료해 보시기를 권해드립니다. 지금까지 통증 인사이더 안영우였습니다.